కమర్షియల్ టిల్టింగ్ గ్రైండర్, అది తక్కువ ధరలో రిపేరింగ్ షాప్ మీ ముందుకు వస్తుంది. ఇలాగ రాయి అరిగిపోయిందా అయితే ఇంకా ప్రాబ్లం లేదు మీకు. ఈ బాటమ్ స్టోన్ ప్లస్ ఇలాగ రోలర్ స్టోన్స్ అరిగిపోతే రోలర్ స్టోన్ కూడా చేంజ్ చేసుకోవచ్చు. అది తక్కువ ధరలో డైరెక్ట్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ వాళ్ళ బ్రాంచ్ ఆఫీస్ సర్వీస్ సెంటర్ ఇక్కడ ఉంది. అది తక్కువ ధరలో అయిపోతుంది. మీకు 5 లీటర్ నుంచి 40 లీటర్ దాకా రిపేరింగ్ చేసి ఇస్తున్నాము. సికింద్రాబాద్ ఆర్పీ రోడ్, మోడీ హీరో షోరూమ్ బ్యాక్ సైడ్, రాయల్ గోల్డెన్ రోడ్ లైన్ ట్రాన్స్పోర్ట్ ఆపోజిట్, శ్రీ సాయి బాలాజీ వెట్ గ్రైండర్స్. అది తక్కువ ధరలో ఇక్కడ స్టోన్ రిప్లేస్మెంట్ అవుతుంది. మీరు ఇక్కడ తీసుకురావచ్చు. 5 లీటర్ నుంచి 40 లీటర్స్ దాకా